హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మై ఓన్ ఐడియాస్. నిన్న రాజమండ్రి వెళ్ళామండి, నేను మా హస్బెండ్ కలిపి. నిన్న పొద్దుటే నాకు అనిపించింది వాషింగ్ మిషన్ కొనుక్కోవాలి అనిపించిందండి. యాక్చువల్లీ ఈయన అప్పుడే 6 months నుంచి అంటున్నారు తీసుకో అని. అంత అవసరం లేదు కదా ఎందుకు అనేసి ఆలోచించానండి. కానీ నేను ఎందుకో తీసుకోవాలనిపించింది. సరే అనేసి చెప్తే మా ఆయన మళ్ళీ నా మూడ్ ఎక్కడ మారిపోతుందో అని అప్పటికప్పుడే తీసుకువెళ్ళిపోయారండి. మేము చాలా షాప్స్ తిరిగి మొత్తం మీద ఫైనల్లీ సోనో విజన్లో ఈ వాషింగ్ మిషన్ అయితే తీసుకున్నానండి. ఇది లాయిడ్ కంపెనీ, చాలా రీజనబుల్ రేట్లో వచ్చిందండి. 6.5 kgs ఇది. దీనికి తోడు దీనికి మళ్ళీ ఈ ఫ్యాన్ కూడా ఫ్రీ ఇచ్చారండి. ఈ ఫ్యాన్ హెవెల్స్ కంపెనీది. విడిగా షాప్లో ఎంక్వైరీ చేస్తే దీని కాస్ట్ 2500 అనేసి చెప్పారండి. నేను ఇక్కడ ఈరోజు మంచిది కదా అనేసి ఈరోజే ఓపెన్ చేసేసాం దీన్ని. సో ఎలాగ రేపొద్దుట రథసప్తమి పూజకి ఎక్కువ పని ఉంటుంది కదా, ఈరోజు వాడేద్దాం దీన్ని అనేసి ఫిక్స్ అయిపోయానండి. ఎర్లీ మార్నింగ్ మంచి టైం చూసుకుని ఇది కూడా ఓపెన్ చేసేసాము. యాక్చువల్లీ లాయిడ్ కంపెనీ అంటే పెద్దగా ఫేమస్ కాదు కాబట్టి ఎవరికి తెలిసి ఉండదండి. ఏసీల పర్పస్ అయితే చాలామంది లాయిడ్ కంపెనీ వాడతారు. వాషింగ్ మెషిన్ అయితే చాలా తక్కువ మందికి తెలుసు. అయితే నేను 2-3 వాడుతున్న వాళ్ళు ఫీడ్బ్యాక్ విన్న తర్వాతే మేము దీనిని ప్రిఫర్ చేసుకున్నామండి. అందులో బాగా రీజనబుల్ తిరిగి చూసామండి. అన్నిటిలోకి కూడా ఈ సోనో విజన్ వాళ్ళే 14,000కి ఫ్యాన్తో కలిపి 14,000కి ఫైనల్లీ ఇది మాకైతే ఇచ్చారండి. చాలా బాగుంది అనిపించింది. కలర్ కూడా నాకు బాగా నచ్చి తీసుకున్నాము. ఓకే, దీనిని ఇప్పుడు ఎలా యూస్ చేయాలో చూద్దాం. నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి ఉపయోగపడుతుంది అనుకుంటే షేర్ చేయండి. ఇది లాయిడ్ వాషింగ్ మిషన్ అండి. మనకి 10 years వారంటీ. మీకు ఫేమస్ కంపెనీస్ అన్నీ అంటే బ్రాండెడ్ కంపెనీస్ అన్నీ కూడా ఏ విధంగా అయితే 10 years వారంటీ ఉంటుందో లాయిడ్ కంపెనీకి కూడా అలాగే జరిగింది. అయితే 10 years వారంటీ ఏంటంటే ఓన్లీ మోటార్కి 10 సంవత్సరాలండి. మొత్తం టోటల్ మిషన్ బాడీకి 2 years వారంటీ ఉంటుంది. 2 years లోపు మనకి ఏ ప్రాబ్లం వచ్చినా కూడా వాళ్ళు చేస్తారు. 10 years అనేది ఓన్లీ మోటార్కే ఉంటుందండి. ఇప్పుడు మనం దీన్ని ఎలా ఆపరేట్ చేయాలో చూద్దాం. ముందైతే మనం బట్టలు ఇందులో వేసేసుకున్నాక డోర్ క్లోజ్ చేసేద్దాం. సర్ఫ్ అయితే ఇందులో వేసుకోవాలండి, చూపిస్తాను. మనం ముఖ్యంగా వాషింగ్ మిషన్లో వాడే బట్టలకి ఎప్పుడన్నా సరే సర్ఫ్ ఎక్సెల్ ఇలాంటి మంచి సర్ఫ్స్ వాడడం బాగుంటుందండి. అంటే సోప్ పెట్టం కాబట్టి ఇంక మనం బాగా వాష్ అవుతాయి. మనం సర్ఫ్ కూడా మనం ఎన్ని క్లాత్స్ అయితే మిషన్లో వేసామో దాన్ని బట్టి తీసుకోవాలండి. ఇక్కడ వచ్చి డిటర్జెంట్ వేసుకుంటాం. ఇందులో అయితే మనం కంఫర్ట్ ఇలాంటివి వేసుకునేటప్పుడు అందులో వేసుకోవచ్చు. ఇప్పుడు నేను సర్ఫ్ అయితే ఇందులో వేస్తున్నాను. వేసుకున్నాక దీన్ని క్లోజ్ చేసేద్దాం. క్లోజ్ చేసాక ఈ డోర్ కూడా వేసేద్దాం. డోర్ వేసాం కదండి. మనకి వాషింగ్ మిషన్ ఆన్ చేసేటప్పుడు ఎప్పుడు కూడా పైపు ఆన్లోనే ఉంచుకోవాలండి, ఆఫ్ చేయకూడదు. ఎప్పుడు ఆన్లోనే ఉంచేసుకోవాలి. ఎందుకంటే మనం ఇక్కడ టైమింగ్ సెట్ చేస్తున్నాం కాబట్టి మనకి మొత్తం అంతా అదే చూసుకుంటుంది. సో అందుకని ఫస్ట్ మనం ఏం చేయాలంటే ఇది పవర్ ఆఫ్ ఆన్ బటన్ అండి. పవర్ ఆన్ చేద్దాం. ఓకే, ఆన్ అయింది కదా. ఇప్పుడు మనం వాటర్ లెవెల్ అనేది మనం వేసిన బట్టలను బట్టి తీసుకోవాలండి. మనం మామూలుగా అంటే పిల్లలవి మన డైలీ వేర్ శారీస్ ఇలాంటివి వేసినప్పుడు మీడియం 5 to 6 పెట్టుకుంటే సరిపోతుందండి. దుప్పట్లు జీన్స్ ఇలా వేసినప్పుడు 7-8, హై అంటే 7-8 అండి అందులో పెట్టుకోవాలి. మనం ఇప్పుడు ఇది ప్రెస్ చేస్తే మనకి ఇక్కడ లైట్ అనేది ఆన్ అవుతుందండి, దాన్ని బట్టి చూసుకోవచ్చు. ఆల్రెడీ నేను ఇంతకుముందు కూడా 5 to 6లో పెట్టాను కాబట్టి ఫస్ట్ అదే ఆన్ అయిందండి. ఓకే, నెక్స్ట్ వచ్చి మనం వాష్ రిన్స్ అన్నాడండి. అంటే మనకి ఉతకడం జాడించడం. ఇక్కడ టైమింగ్స్ ఉన్నాయి చూడండి. ఇక్కడ నేను ఇందాక పెట్టింది మనకి వాష్, దీన్ని బట్టి టైం సెట్ చేసుకోవచ్చండి. ఇక్కడ 6 minutes, 9 minutes, 12 minutes, 15 minutes ఇలా ఉన్నాయి. మనకి మీడియం కాబట్టి 12 minutes వాష్ టైం పెట్టుకొని, మనకి అదే ఇంకా జీన్స్ అలాంటివి అయితే 15 minutes పెట్టుకోవచ్చండి. ఇంకొకటి ఏంటంటే మనకి రిన్స్ అంటే జాడించడం. బాగా ఎక్కువ జాడించాలంటే ఈ దుప్పట్లు జీన్స్ అలాంటి వాటికి 3 times లేదా రిన్స్ హోల్డ్లో పెట్టేసుకోవచ్చండి. మనకి నార్మల్ క్లాత్స్ కాబట్టి 2 times సెట్ చేశాను ఇక్కడ. దీనికి మనం ఈ బటన్ ప్రెస్ చేస్తాం. అలాగే ఇది వచ్చేటప్పటికి ప్రోగ్రామ్ అండి. ప్రోగ్రామ్ బటన్ చేయడం వల్ల ఏంటి అంటే ఇక్కడ మనకి చూడండి జీన్స్, మినీ వాష్, డెలికేట్, నార్మల్ ఇలా ఉన్నాయి కదండి. మనం నార్మల్లో సెట్ చేసుకోవచ్చు. అది డెలికేట్ అనేటప్పటికి మనకి కొంచెం అంటే బాగా సాఫ్ట్వి అలా ఉంటాయి కదండి. అలాంటప్పుడు అది జీన్స్ ఇలాంటి వెంటనే వాష్ అయిపోవాలి,
బాగా కొంచెం ఎక్కువ మురికి ఉంటుంది కదండి, అలాంటప్పుడు ఇందులో పెట్టుకోవాలి. ఇది కూడా మనకి రిన్స్ అంటే స్పిన్ అండి. స్పిన్ టైమింగ్ సెట్ చేసుకోవడం వల్ల ఏంటి అంటే మనకి వాషింగ్ మిషన్లో బట్టలు వేసినప్పుడు ఎక్కువగా బట్టలు నలిగిపోయేది కేవలం స్పిన్ చేయడం వల్లేనండి. మనకి అంత అవసరం లేదు, ఎండ బాగానే ఉంది అనుకున్నప్పుడు జస్ట్ 1 మినిట్లో పెట్టుకొని ఎండలో ఎలాగ ఆరిపోతాయి కాబట్టి ఉంచేసుకోవచ్చండి. వర్షాకాలం అలాంటప్పుడు మన క్లైమేట్ని బట్టి దీన్ని సెట్ చేసుకోవచ్చు. లేదా మనకి వెంటనే కావాలి, ఇప్పుడు కొద్దిసేపట్లో ఆరిపోవాలి అనుకున్నప్పుడు కూడా 7 మినిట్స్లో అలా పెట్టుకుంటే త్వరగా అయిపోతుందండి. ఇదైతే 6.5 kgs అండి. దీన్ని బట్టి ఇలా సెట్ చేసుకుంటే మనం ఇవన్నీ సెట్ చేసుకున్నాక అప్పుడు స్టార్ట్ బటన్ నొక్కామంటే అదే రన్ అయిపోతుందండి. మనం ఇలా అన్నీ సెట్ చేసేసుకుని మనం వేరే పని చూసుకుని వచ్చేటప్పటికి అది మొత్తం వాటర్ కూడా బయటకు వెళ్ళిపోతుంది. అయితే ట్యాప్ ఇక్కడ బిగించేసాం కాబట్టి ట్యాప్ మాత్రం ఎప్పుడు ముఖ్యంగా గుర్తుంచుకోవాల్సింది ఏంటంటే ఆన్లోనే ఉంచేసుకోండి, ఆఫ్ చేయాల్సిన అవసరం అయితే లేదు. మనం మొత్తం బట్టల పని అంతా అయిపోయాక అప్పుడు ఆఫ్ చేసుకుంటే సరిపోతుంది. మనం ఈ టైమింగ్ సెట్ చేయడాన్ని బట్టి వాటర్ దానికి కావలసినప్పుడు అదే తీసుకుంటుంది. అంతా ఫుల్లీ ఆటోమేటిక్ కాబట్టి ప్రాబ్లం ఏమీ ఉండదండి. ఓకే ఫ్రెండ్స్, చూశారు కదా, మీకు ఎవరికైనా యూజ్ అవుతుంది అంటే చాలా తక్కువ రేట్లో వచ్చిందని చెప్పుకోవాలి కదండి. మేము అక్కడ చాలా చూసిన వాటిలో ఏంటంటే అన్ని 25,000 పైనే ఉన్నాయండి. వాటితో పోల్చుకుంటే మిడిల్ క్లాస్ వాళ్ళకి, మామూలు వాళ్ళకి కూడా చాలా రీజనబుల్ రేట్ అనిపించింది ఇది నాకు. మనకి ఏదైతే ఏముందండి, బట్టలు నీట్గా వదులుతున్నాయి, మనకి పని కలిసి వస్తే సరిపోతుంది కదండి. అలాంటప్పుడు ఎందుకు అంత ఎక్కువ కాస్ట్ పెట్టడం అనిపించి నేనైతే ఇదే కావాలన్నానండి. సో అందుకని తీసుకున్నాము. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.